시간은 가끔 잔인할 정도로 무심하게 흐릅니다. 모든 것이 무너져 내린 1955년의 서울. 사람들은 깨진 기와 틈으로 돋아난 잡초처럼 끈질기게 삶을 이어가고 있었습니다. 그 아수라장 속에서도 누군가는 시를 읽고 누군가는 사랑을 꿈꿨습니다. 오늘 들려드릴 이야기는 이제는 빛바랜 흑백 사진 속에나 남아있을 법한 그러나 심장 언저리를 아리게 만드는 두 남녀의 덧없는 사랑에 관한 기록입니다. 해화동 로터리 끝자락 비좁은 골목에 자리 잡은 작은 헌 책방 문양각. 그곳엔 늘 낡은 종이 냄새와 먼지 섞인 정적이 머물러 있었습니다. 24세 진우는 그곳에서 매일같이 쏟아져 들어오는 남들의 추억을 정리하곤 했죠. 그러던 어느 비 내리는 화요일이었습니다. 낡은 처마 밑으로 짙은 남색 치마를 입은 한 여인이 비를 피하려 들어옵니다. 그것이 서리와의 시작이었습니다. 진우는 책장 너머로 그녀를 훔쳐보았습니다. 그녀의 어깨는 조금 젖어 있었고 하얀 버선코에는 진흙이 튀어 있었습니다. 그녀가 조심스레 집어든 책은 릴케의 시집이었습니다. 진우는 차마 말을 걸지 못했습니다. 그저 그녀가 책장을 넘길 때마다 나는 스르륵 소리가 마치 자신의 가슴에 금을 긋는 소리처럼 들렸을 뿐입니다. 그날 이후 서리는 비가 오지 않는 날에도 그곳을 찾았습니다. 두 사람 사이에는 긴 대화가 필요하지 않았습니다. 진우는 그녀가 올 시간에 맞춰 낡은 나무 의자를 닦아두었고 서리는 감사의 표시로 수줍은 듯 고개를 까닥이며 앉아 책을 읽었습니다. 50년대의 사랑은 그런 것이었습니다. 손을 잡는 것조차 조심스러워 서로의 그림자가 겹치는 것만으로도 가슴이 터질 듯 뛰던 시절. 진우는 밤마다 몽당 연필을 깎으며 그녀에게 전하지 못할 편지를 썼습니다. 당신이 머물다 간 자리에는 늘 향기가 남습니다. 책장 사이사이 당신의 시선이 닿았던 구절들을 나도 따라 읽어봅니다. 우리는 서로의 이름을 모르지만 이미 서로의 영혼을 읽고 있는 것은 아닐지요. 어느덧 시간은 흘러 1960년의 봄이 찾아왔습니다. 전쟁의 먼지는 거쳤지만 도시의 공기는 여전히 무거웠고 사람들의 가슴 속엔 알 수 없는 뜨거움이 요동치던 해였습니다. 대학 졸업을 앞둔 진우와 여전히 수놓는 일을 하며 집안을 책임지던 서리. 두 사람은 이제 말하지 않아도 서로의 일상을 공유하는 사이가 되었습니다. 명동의 작은 다방 보물섬은 그들이 세상의 눈을 피해 유일하게 숨을 쉴 수 있는 섬과 같았습니다. 다방 안은 자욱한 담배 연기와 설탕 타는 냄새로 가득했습니다. 진우는 구석진 자리에 앉아 서리를 기다립니다. 그의 앞에는 식어버린 커피 한 잔과 낡은 노트가 놓여 있습니다. 잠시 후 문이 열리고 종소리가 울립니다. 서리입니다. 그녀의 옥색 저고리 끝동에는 언제나처럼 은은한 붕꽃 향기가 배어 있습니다. 하지만 오늘 그녀의 얼굴엔 평소와 다른 짙은 그림자가 드리워져 있습니다. 서리는 자리에 앉자마자 고개를 숙였습니다. 진우는 그녀의 가늘게 떨리는 손가락을 보았습니다. 그 손가락 마디마디에는 바늘에 찔린 자국들이 훈장처럼 박혀 있었죠. 진우가 먼저 입을 뗐습니다. 서리 씨, 무슨 일이 있군요. 서리는 대답 대신 찻잔만 만지작거립니다. 침묵은 다방 안의 소음보다 더 크게 두 사람 사이를 압도합니다. 사실 서리의 아버지는 이미 가세가 기울 대로 기운 집안을 일으키기 위해 그녀를 본 적도 없는 부유한 집안의 후처로 보내려 하고 있었습니다. 60년대라는 시대는 여인의 의지보다 가문의 명운을 더 무겁게 여기던 시절이었으니까요. 다방을 나온 두 사람은 말없이 남산길을 걸었습니다. 서울의 야경은 화려하지 않았습니다. 듬성듬성 켜진 전구들이 마치 누군가의 눈물처럼 깜빡거릴 뿐이었죠. 진우는 알고 있었습니다.
자신은 가난한 고학생일 뿐이며 서리를 이 진흙탕 같은 현실에서 건져 올릴 힘이 없다는 것을요. 그의 주머니 속엔 그녀에게 주려고 샀던 싸구려 머리핀 하나가 무겁게 자리 잡고 있었습니다. 잡아야 하는가 아니면 보내주어야 하는가. 진우의 마음속엔 수천 번의 파도가 쳤습니다. 사랑한다는 말은 입안에서 맴돌다 쓴 침과 함께 삼켜졌습니다. 그 시절의 사랑은 이토록 무력했습니다. 마음 하나만으로는 넘을 수 없는 담벼락이 너무나 높았습니다. 걸음을 멈춘 서리가 갑자기 진우를 돌아보았습니다. 그녀의 눈동자 속에 달빛이 고여 있었습니다. 진우 씨, 만약에 말이에요. 우리가 다른 세상에서 만났다면 그때도 우린 책방에서 처음 만났을까요? 서리의 목소리는 미세하게 떨리고 있었습니다. 그것은 작별의 인사를 대신하는 질문이었습니다. 진우는 그녀의 눈을 피하지 않았습니다. 아니, 피할 수 없었습니다. 그는 떨리는 손을 뻗어 처음으로 그녀의 차가운 손등을 덮었습니다. 어느 세상이든 어떤 모습이든 나는 당신을 찾아낼 겁니다. 설령 우리가 연기처럼 사라질 덧없는 인연이라 해도 지금 이 순간만큼은 당신이 나이 전부니까요. 그날 밤 두 사람은 오래도록 헤어지지 못했습니다. 하지만 그들이 나눈 약속이 얼마나 부질없는 것인지 두 사람 모두 직감하고 있었을지도 모릅니다. 덧없다는 것, 그것은 아름답기에 더 슬픈 이름입니다. 꽃이 지기에 봄이 짧게 느껴지듯 그들의 사랑도 가장 찬란하게 피어나는 순간 시들 준비를 하고 있었습니다. 1960년의 봄바람은 차가웠습니다. 이제 곧 찾아올 거대한 시대의 소용돌이가 이 가녀린 연인들을 어디로 휩쓸고 갈지 두 사람은 알지 못한 채 서로의 온기만을 확인하고 있었습니다. 1961년의 겨울은 유독 길고 시렸습니다. 청량리역 대합실의 노란 조명 아래 사람들의 입김은 하얗게 흩어지고 있었습니다. 그 번잡한 인파 속에서 진우와 서리는 약속이라도 한 듯 서로의 거리를 한 뼘쯤 둔 채 서 있었습니다. 그 한 뼘의 거리가 마치 건널 수 없는 강처럼 느껴지는 밤이었습니다. 내일이면 서리는 아버지가 정해준 사람을 따라 남도의 낯선 땅으로 떠나야 합니다. 오늘 밤은 그들이 허락받은 마지막 자유이자 생애의 가장 아픈 마침표였습니다. 진우는 코트 주머니 속에서 작고 투박한 종이꾸러미를 꺼냈습니다. 그 안에는 따뜻한 삶은 달걀 두 알과 설탕이 묻은 빵 한 덩이가 들어 있었습니다. 가시는 길에 배고프지 않게 드세요. 진우의 목소리는 갈라져 있었습니다. 서리는 그 꾸러미를 받아들었지만 차마 고개를 들지 못했습니다. 그녀의 눈물이 툭 하고 종이 봉투 위로 떨어져 진흙 같은 얼룩을 만듭니다. 그녀의 손등은 붉게 터져 있었습니다. 진우는 그 손을 잡아주고 싶었습니다. 아니, 그대로 들쳐업고 아무도 모르는 곳으로 도망치고 싶었습니다. 하지만 그 시절의 가난은 청년의 다리를 묶어버린 무거운 쇠사슬과 같았습니다. 열차가 들어오고 있었습니다. 검은 연기를 내뿜으며 다가오는 거대한 철갑괴물은 마치 두 사람의 인연을 집어삼키려 달려오는 운명처럼 보였습니다. 사람들이 서로를 밀치며 열차에 오르는 소란 속에서 두 사람 주위만 시간이 멈춘 듯 정적이 흘렀습니다. 서리가 마침내 고개를 들어 진우를 바라보았습니다. 그녀의 눈동자는 젖어 있었지만 그 어느 때보다 맑았습니다. 진우 씨, 저를 잊지 마세요. 하지만 저 때문에 아프지도 마세요. 우리가 보낸 그 헌책방의 시간들은 제 생의 가장 아름다운 꿈이었습니다. 그녀는 품 안에서 작은 비단 주머니 하나를 꺼내 진우의 손바닥에 쥐어주었습니다. 그녀가 밤새 수놓은 덧없이 지는 꽃잎이 새겨진 손수건이었습니다. 열차가 서서히 움직이기 시작했습니다.
쇳덩이가 부딪히는 비명 같은 소리가 플랫폼을 가득 채웁니다. 서리는 열차 난간에 매달려 자꾸만 멀어지는 진우를 향해 손을 흔들었습니다. 진우는 차마 손을 흔들지 못했습니다. 아니, 움직일 수가 없었습니다. 멀어지는 열차의 뒷모습이 시야에서 흐릿해질 때까지 그는 찬 바람을 맞으며 그 자리에 박힌 듯 서 있었습니다. 사랑한다는 말보다 미안하다는 말이 더 어울렸던 시대. 진우는 손바닥에 남은 그녀의 온기를 꽉 쥐어보았습니다. 하지만 온기는 금세 겨울바람에 실려 사라져버렸습니다. 이제 남은 것은 연기처럼 흩어진 기차의 잔향과 평생 가슴에 박혀 빠지지 않을 가시 같은 그리움뿐이었습니다. 덧없는 사랑이란 잡으려 할수록 멀어지는 안개와 같다는 것을 그는 비로소 깨달았습니다. 수십 년이 지난 지금도 비가 내리는 날이면 노년의 진우는 가끔 청량리역을 찾습니다. 기차는 이제 더 이상 검은 연기를 내뿜지 않고 역사의 모습도 몰라보게 변했지만 그 플랫폼 끝자락에는 여전히 눈물 젖은 종이 봉투를 든 청년과 옥색 저고리를 입은 여인이 서 있는 듯합니다. 덧없기에 영원한 것들이 있습니다. 사라졌기에 가슴속에 문신처럼 남은 그날의 밤. 우리의 사랑은 그렇게 풍경이 되었습니다. 서리를 떠나보낸 진우에게 남은 것은 비어버린 가슴과 차가운 총대뿐이었습니다. 1960년대 초 격동의 대한민국은 청년들을 가만히 두지 않았습니다. 진우는 최전방 휴전선 인근 부대로 배치를 받습니다. 밤마다 경계 근무를 서며 그는 북쪽 하늘을 보지 않았습니다. 대신 그녀가 떠난 남쪽 하늘의 끝을 바라보았습니다. 군복 주머니 안쪽 심장과 가장 가까운 곳에는 그녀가 준 수놓은 손수건이 날가 해질 때까지 간직되어 있었죠. 전쟁은 끝났지만 삶은 여전히 전쟁터였습니다. 진우는 제대 후 건설 현장으로, 독일의 광부로, 돈이 되는 곳이라면 어디든 몸을 던졌습니다. 그것은 서리를 잊기 위함이 아니라 언젠가 그녀를 다시 만났을 때 내가 이만큼 당신을 위해 살았노라고 말할 수 있는 자격을 갖추기 위한 처절한 행군이었습니다. 두 사람의 만남을 묵묵히 지켜보던 이가 있었습니다. 해화동 헌책방 문양가게 주인 허 노인이었습니다. 그는 돋보기를 코끝에 걸친 채 늘 책을 닦으며 청춘들의 사랑을 관조해왔죠. 진우가 군에 가 있던 어느 날 서리가 떠나기 전 마지막으로 문양각을 찾았습니다. 그녀는 허 노인에게 두툼한 편지 뭉치를 맡겼습니다. 어르신, 그분이 오시면 전해주지 마세요. 그냥 그분이 정말로 행복해 보일 때, 이제는 저를 다 잊은 것 같아 보일 때, 그때 태워버려 주세요. 허 노인은 그 편지를 10년 동안 난로 위에 올리지 못했습니다. 그는 알고 있었습니다. 누군가를 잊는다는 것은 단순히 시간이 흐른다고 되는 일이 아니라는 것을요. 노인은 진우가 가끔 들를 때마다 아무 말 없이 쓴 소주를 따라주며 책장 구석에 숨겨둔 그 편지 더미를 바라보며 씁쓸하게 웃곤 했습니다. 사랑은 덧없는 것이 아니라 가슴에 쌓이는 먼지 같은 것이야. 털어내려 할수록 더 깊이 박히는 법이지. 세월은 공평하게 흘러 어느덧 1980년대. 서울은 빌딩 숲으로 뒤덮였고 전차는 사라진 지 오래였습니다. 중년이 된 진우는 이제 이름 있는 건축가가 되었지만 여전히 비가 오는 날이면 인사동의 갤러리나 고서점가를 배회하곤 했습니다. 그러던 어느 오후 한자수 전시회 앞이었습니다. 진우는 걸음을 멈췄습니다. 전시회 입구에 걸린 작품 때문이었습니다. 낡은 흑백 사진 같은 천위에 놓인 덧없이 떨어지는 꽃잎들. 20년 전 청량리역에서 자신이 받았던 그 손수건의 자수와 꼭 닮아 있었습니다. 전시장 안쪽 단아하게 머리를 묶은 중년의 여인이
손님과 인사를 나누고 있었습니다. 세월의 주름이 눈가에 내려앉았지만 진우는 단번에 알 수 있었습니다. 그가 평생을 찾아 헤맨 안개 속의 이름 설이었습니다. 두 사람의 시선이 허공에서 부딪혔습니다. 20년의 공백이 단 1초의 침묵 속에 응축되었습니다. 진우는 다가가 말을 거는 대신 그녀가 있는 쪽을 향해 조용히 고개를 숙여 인사했습니다. 설이 역시 엷은 미소를 지으며 눈을 감았습니다. 그것으로 충분했습니다. 다시 시작하기엔 너무 멀리 왔고 모른 척하기엔 너무나 깊은 사랑이었습니다. 그들은 서로의 삶이 헛되지 않았음을 그 짧은 눈맞춤으로 확인했습니다. 사랑은 소유하는 것이 아니라 누군가의 마음속에 가장 아름다운 풍경으로 남는 것임을, 덧없기에 그토록 눈부셨던 그들의 시대가 비 내리는 인사동 거리 위로 조용히 막을 내리고 있었습니다. 사랑하다 싫어지면 떠나갈 사랑, 이렇게 고운 처음만 내 가슴에 남기고 가시면 어쩌나. 서로 좋아 만났으면 사랑인가요? 서로 싫어 헤어지면 이별인가요? 나는 싫어요. 나는 싫어 싫어. 이별만 하면 싫어요. 사랑하다 미워지면 떠나갈 사람, 이렇게 미운 척만 내 가슴에 남기고 가시면 어쩌나. 서로 좋아 만났으면 사랑인가요? 서로 싫어 헤어지면 이별인가요? 나는 싫어요. 나는 싫어 싫어. 이별만은 싫어요. 이별만